안녕하십니까, 닥터봉TV의 최봉균 원장입니다. 오늘은 우리가 무턱이 있으면서 코골이가 있는 경우가 많습니다. 그래서 이렇게 무턱과 코골이가 같이 동반되는 경우가 많은데, 한 번에 잡는 수술법, 즉 무턱도 없애고 기도도 넓혀서 코골이를 없애주는 수술 방법에 대해서 설명을 드리도록 하겠습니다. 우리가 턱이 뒤로 밀려 있는 경우, 혹은 작은 턱일 때 무턱이라고 그러죠. 이렇게 무턱인 경우에 턱이 뒤로 밀리거나 작으면 기도를 갖다가 좁게 만드는 경우가 있어요. 기도를 압박하는 경우가 있습니다. 그래서 하악외호증, 심한 경우는 하악외호증이죠. 이런 경우에는 큰 수술이 필요하기도 하지만, 단순 무턱이면서 기도가 좁아져 있는 경우에는 간단한 수술을 하기도 해요. 턱끝 전진술을 하는데 단순히 턱끝만 전진을 하는 게 아니고 기도를 넓혔다 좁혔다 하는 이설근이라는 근육을 같이 전진을 함으로써 코골이 증상도 개선을 시킬 수가 있습니다. 오늘 수술은 제가 그냥 암암리에 사기치면서 하는 수술이 아니고 국제학술지에 논문을 발표해서 인증을 받은 수술입니다. 바로 이 논문이죠. 논문 보시면 모자 모양으로 이설근과 턱끝 전진을 같이 했을 적에 무턱과 코골이 증상의 개선이 있었다는 내용입니다. SCI급 국제학술지고요. 성형외과에서 굉장히 권위 있는 미용성형외과 학회지라는 저널입니다. 오늘은 실제 사례를 보여드려가면서 설명을 드리죠. 이비인후과에서, 원래 이 이설근 전진이라는 건 이비인후과 수면센터에서 하던 수술입니다. 그리고 턱끝 전진은 성형외과에서 하는 수술이죠. 그래서 이 두 가지를 제가 접목할 수 있는 방법을 개발을 해서 이렇게 발표를 한 겁니다. 그랬더니 한간에 이비인후과에서 하는 이설근 전진술은 효과가 없어요 라고 말씀하시는 분들이 있는데, 이설근 전진술, 즉 이비인후과에서 하는 수술하고 제가 하는 이설근 전진술은 완전히 차원이 다릅니다. 그림으로 보시죠. sleepdoctor.com이라는 사이트에서 그림을 발췌를 하였습니다. 여기 보시면 파란색 이설근이라고 해서 화살표 쳐져 있는 부분이 있는데 뼈가 뚫렸죠. 즉 이설근을 구멍을 뚫어서 앞으로 꺼냅니다. 뼈에 이설근이 부착되어 있는 부위에 구멍을 뚫어서 이설근만 앞으로 꺼내죠. 즉 이설근만 나옵니다. 그런데 그림을 다시 보시면 이설근 밑에 기도를 넓혀줄 수 있는 이설골근도 있고, 광경근, 플라티스마라고 불리는 광경근도 있고, 피부와 피하 지방이 있죠. 저는 다 꺼냅니다. 즉 이설근만 꺼내는 게 아니라 이설근 플러스 밑에 있는 턱끝 자체를 전진하기 때문에 이설골근, 광경근, 피부가 다 당겨지는 거죠. 그래서 이비인후과에서 하는 이설근 전진과는 차원이 다르게 기도가 넓어지게 됩니다. 또 이설근은 위에 그림에서 보시듯이 뼈의 두께만큼 밖에 못 꺼내는데 저희는 뼈의 두께보다도 더 꺼내죠. 제가 이렇게 말씀을 드렸더니 뼈의 두께보다 더 꺼내면 뼈가 접촉이 안 되는데 어떡하냐 라고 말씀하시는 분들이 계신데, 뼈는 2차원이 아니라 3차원이기 때문에 더 꺼내더라도 뼈의 접촉면이 다 있어서 접촉이 되기 때문에 기능상에 아무런 문제가 생기지 않습니다. 그래서 이렇게 이설근 전진술, 이비인후과에서 하는 이설근만 꺼내는 전진술보다 훨씬 더 효과가 좋고 검증이 되었습니다. 실제 사례를 보시죠. 턱끝에 실리콘을 살짝 넣었습니다. 무턱이 심하죠. 하악각 쪽에 수직적인 길이가 짧고 입이 많이 나와 있고 경미한 하악외호증인데, 사실은 근본적인 해결, 양악수술과 돌출입수술을 같이 받아야 되는데 환자분께서 턱끝 전진만을 원하셨습니다. 턱끝 전진만 원하시지만 근본적인 해결책이 양악수술과 돌출입수술이라는 것은 알고는 계셔야 되고 설명은 드립니다. 빨강색 화살표 기도 많이 좁아져 있죠. 그래서 이 환자분 이설근과 턱끝을 동시에 전진합니다. 그런데 우리가 턱끝 수술할 때 일반적인 성형외과에서는 턱끝 전진술은 절골이 수평선인데 이설근은 위에 붙어 있어요. 절골선보다 위에 있습니다. 그래서 수평으로 자르면 안 되고 모자 모양으로 자르게 되죠. 실제 이 환자분 어떻게 절골했는지 절골선을 보시죠. 빨강색 점선처럼 모자 모양으로 볼록하게 올라와서
절골을 하였습니다. 즉 뿔룩 올라간 부분에 이설근이 부착이 되어 있죠. 그래서 이설근을 포함해서 턱끝을 전진하는 겁니다. 수술 결과를 보시죠. 수술 결과를 보시면 턱이 무지하게 많이 나왔습니다. 이렇게 많이 꺼내니까 또 어떤 분들은 턱끝을 6mm 이상 꺼내면 안 된다라고 말씀을 하시는데 6mm까지는 일반 고정이 되지만 6mm 이상 꺼내면 그분 말씀대로 그냥 꺼내면 안 돼요. 양쪽에 특수 보강 고정을 하게 됩니다. 그렇지 않으면 밀려가겠죠. 그래서 지금 모자이크 처리를 하고 플레이트만 보이지만 실제로는 플레이트 고정 플러스 특수 보강 고정이 양쪽에 들어갑니다. 기도도 많이 넓어졌죠. 자, 그러면 실제 얼마나 전진이 됐을까요? 또 이걸 갖다 또 의심하시는 분들이 계셔서 실제로 몇 밀리미터 전진했는지 보여드립니다. CT 보시죠. CT 보시면 10.4mm가 전진이 됐어요. 이렇게 10mm 이상 12mm까지도 전진을 해요. 단 일반적인 턱끝 전진술에 사용하는 플레이트 플러스 고정핀 플러스 특수 보강 고정을 해야 된다고 그랬죠. 그래서 이렇게 이설근 전진을 동반한 턱끝 전진을 함으로써 무턱도 해결이 되고 기도가 넓어져서 코골이 증상도 개선이 된다는 내용이었습니다. 첫 번째, 이비인후과 이설근 전진술하고는 차원이 다르게 다른 근육들과 피부, 피하 지방까지 전체적으로 전진이 된다는 특징. 그리고 두 번째는 6mm가 아니라 10mm, 12mm까지도 전진이 되고 단 특수 보강 고정을 해준다는 사실. 이렇게 특징이 있습니다. 이거 제가 그냥 하는 수술이 아니라 국제학술지 SCI급 저널에서 검증을 받은 수술이에요. 참고로 이 수술은 저희 병원에서 의사 선생님들이 가장 많이 받는 수술입니다. 저희 병원에 의사 선생님들이 많이 오세요. 의사 선생님들이 많이 오시는데 통계를 내봤더니 의사 선생님들이 제일 많이 받는 수술 바로 이설근 전진을 동반한 턱끝 전진술입니다. 왜 그렇게 의사 선생님들이 많이 받을까요? 검증이 됐기 때문에, 논문이 나왔기 때문에 논문을 보시고 찾아오시는 겁니다. 이제 더 이상 이 수술에 대해서 왈가왈부하지 마십시오. 닥터봉TV의 추봉균이었습니다.